ఆన్‌లైన్‌లో చాలామంది ఏదేదో చెప్తున్నారు. సరే బాగుంది అది ఇది అని చెప్పి నేను హాయ్ ఫ్రెండ్స్. నేను విజయవాడ నుండి వచ్చాను. సో, నేను హై పెర్ఫార్మెన్స్ సిస్టమ్ కోసం చూస్తున్నాను. సో, నేను ఇక్కడ శ్రీ కేపీ బాబు కంప్యూటర్స్ అనేది నేను ఆన్‌లైన్‌లో చూసి ఇన్‌స్టాగ్రామ్‌లో చూసొచ్చాను. సో, ఇక్కడ వీళ్ళు రీజనబుల్‌గా ప్రైజెస్‌తో మనకి అందుబాటు ధరలో మనకి ప్రొవైడ్ చేశారు. సో, చాలా నచ్చింది నాకు యాక్చువల్‌గా. సో, వాళ్ళు పేషెన్స్‌తో మనకి ఎవ్రీథింగ్ ఎక్స్‌ప్లెయిన్ చేసి, సజెషన్ చేసి మనకి రీజనబుల్ ప్రైజెస్‌తో మనకి ప్రొవైడ్ చేశారు. సో, ఐ యామ్ రికమెండింగ్ ఎవ్రీవన్ టు విజిట్ హియర్ అండ్ పర్చేస్.